ఇవాళ ఆదివారం నువ్వు కదా, అందుకని నాలుగోదిగా పిల్లలు ఆట ఆడుకుంటారంటే సరే పోయింది ఆడుకోవడానికి తీసుకోమని మాయ్ తీసారు. ఆడారు. ఆర్డర్ నాకు నాలుగోది కూడా ఆర్డర్ చాలా సరదాగా అనిపించింది. కాసేపు మాయ్ పిల్లలతోనే గడిపాను ఇవాళ ఓపిక ఆదివారం కాబట్టి. పోయింది పోయింది మీరు మీ పిల్లలతో గడిపారా? మాయ్ పోయింది ఒకసారి మీ పిల్లలతో గడిపి పోయింది చూడండి, వాళ్ళు ఎంత సరదాగా మాయ్ ఉంటారో ఫస్ట్ మీకే అర్థమైంది. ఫస్ట్ సబ్స్క్రైబ్ అవసరంలా చేయండి, నచ్చితే లైక్ అవసరంలా చేయండి, పోయింది షేర్ చేయండి. మాయ్ నాలుగోది హాయ్ పోయింది ఫ్రెండ్స్, ఇవాళ ఆదివారం కదా, మాయ్ అందుకని పోయింది మా పిల్లలు తీసుకో ఆడుకుంటారంటే సరే ఆడుకోండి అని కుస్మా ముగ్గిచ్చాను. ముగ్గు తీసుకొని చూచేయండమ్మా ఆడుకుంటున్నారనమాట. పోయింది పెద్ద పిల్ల చిన్న పిల్ల ఇది ఆడుకుంటున్నారు. అసలు తొండాట ఎంత గొడవ అంటారు ఆడుకుంటున్నారు, ఈ అలా పిల్ల ఆడేది చేస్తున్నారు. ఈ పిల్ల ఈ బులుగు అయితే డ్రెస్ అమ్మాయి సరదాగా ఆడేది ఉంది, తొండాట పిల్లలతో కాసేపు గడిపాను. చాలా పుల్లాట బాగుంది. లెక్క మీరు కూడా మీ పెట్టుకోండి మీరే పిల్లలతో గడపండి. ఎన్నిసార్లు వాళ్ళ ఇప్పటికి 2 హ్యాపీనెస్, సార్లు ఎంత ఆడింది మీ ఆడిందే కోపాలు ఆడింది ఆడిందే ఏమన్నా ఆడింది చిరాకులున్నా. చెప్పింది హాయ్ ఫ్రెండ్స్, ఇవాళ ఆదివారం కదా, పోయింది అందుకని పిల్లలు ఆడుకుంటారంటే సరే ఆడుకోండి అని ముగ్గిచ్చాను. ముగ్గు తీసుకొని ఆడుకుంటున్నారనమాట. ఉమ్. పెద్ద పిల్ల చిన్న పిల్ల ఆడుకుంటున్నారు. అసలు ఎంత గొడవ ఆడుకుంటున్నారు, అలా చేస్తున్నారు. ఇప్పుడు ఇటువైపు అయితే సరదాగా ఉంది, అటువైపు పిల్లలతో కాసేపు గడిపాను. చాలా ఇదేగా బాగుంది. మీరు కూడా మీ పిల్లలతో గడపండి. వాళ్ళ తొండి హ్యాపీనెస్, తొండి ఎంత మీ కోపాలు ఏమన్నా చిరాకులున్నా పోతే చాలా హ్యాపీగా ఉంటుంది. ఒక్కసారి పిల్లలతో మాట్లాడి చూడండి. లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. ఎక్కడమ్మా చిరాకులున్న పోతే చాలా హ్యాపీగా ఉంటుంది. ఈ పులుగు డ్రెస్ అమ్మాయి ఒక్కసారి పిల్లలతో మాట్లాడి చూడండి. లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. కామెంట్ చేయండి. ఇప్పుడు ఎన్నోది నాలుగోది. అబ్బో నాలుగోది కూడా పడిందే. ఉస్మాను తొక్కింది కదా మాయ్ తొక్కింది నువ్వు మాయ్ తొక్కింది మాయ్ అబద్ధాలు ఆడుతుంది. తొక్కింది మాయ్ బిల్ల తొక్కింది ఆట బిల్ల తొక్కింది. ఇవ్వు ఓవర్ యాక్షన్ చేయకుండా మాయ్ మాయ్ నువ్వు తొండాట ఆడుతున్నావు. నేను చెప్పానుగా ఈ బులుగు డ్రెస్ అమ్మాయి అంతా తొండ.